여러분 지난번에 바다 바로 앞에 아이쿠 예뻐. 짠. 싸서 보니까 진짜 찰떡이에요. 얘는 덩치가 작기 때문에 되게 조금만 먹어요. 선셋이 진짜 기대가 돼요. 이렇게 전분가루 묻혀줬어요. 여러분 생각보다 이거 되게 맛있는 냄새 나요. 제가 오늘 여기 와서 후식 먹으려고 해요. 아니 여러분 이 곶감이 이거 되게 좋아하더라고요. 이걸로 좀 놀아주려고요. 여러분 오늘 아침은 되게 좋아요. I'm singing Let's Get Lost.